비만 오면 새는 지붕. 혹시 아직도 지붕 수리만 하고 계셨나요? 돈 아끼려고 부분 수리만 했다가 얼마 못 가 또 고쳐야 합니다. 이중 지출의 지름길이죠. 강서구 공항동의 이 상가주택은 철거비 아끼는 덧방 시공으로 가성비와 지붕 방수를 동시에 잡았습니다. 기존 사각보다 강풍에 훨씬 강한 육각 싱글에 폭우도 끄떡없는 빗물 바디까지 추가 완료. 까다로운 상가 배관 틈새까지 완벽 마감. 이제 비가 아무리 와도 발 뻗고 주무실 수 있겠죠? 장마철 지붕 누수 고민 더 이상 미루지 말고 태승산업에 문의하세요.